자기 빼고 누가 애기 어쩐지 이러면서 이렇게 자기 빼고 제법 할게요 여모 오빠 안녕 귀여워 아 귀여워 귀여워 안녕하세요 저는 여러분의 심쿵 사랑공이 임재범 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 귀엽잖아 귀엽잖아 자 대범이었다 대범이 배고파 뭐야 정답 임재범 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 액션 음악 주세요 네가 너무 좋아 어떡해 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 나 본래 어떻게 생각해 웃음 잔말 말고 말해 좋다고 좋다고 저는 재범입니다 여러분 뭐 하트 뿅뿅 준비됐어요 제 품에 안 이겨요 더 안 할래 플리즈 애교 하나 둘 셋 재범 재범 우리를 몇 개 맞출 수 있는지 몰라 은혜 뼈 창피하고 엑 bron 대단히 간다 악당랄 라이브 라이브 왜 이래 엄청난 한글자막 by 한효정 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 잘한다 아 재밌어 진짜 잘한다 아 여기가 지금 뭐야 즐길 못한다며 뭐야 즐길 못한다며 아 귀여워 오케이 끝 끝 염색 어제 했고요 언니가 됐어요 이런 머리를 하고 해야 된다는 게 점점 좋아요 음악 주세요 되게 다수고시 넘기더라고요 약간 청순하게 넘기는 게 있어요 기분 좋으면 이렇게 솔직히 리더로 연습 중에 리더로 머리가 그때보다 길어가지고 끄미남이야 줄리엣이구나 액션 질문하고 멤버들 이렇게 안 하세요 아 그때 안 했던 게 로봇이야 로봇 오늘 로봇 로봇 알고 네 너무 잘해요 아이고 아 이런 표정이 나 아이고 보라트 보라트 하나 둘 셋 찰칵 셋 찰칵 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 아우라에 대해서 그 너와 나의 사랑에 대한 아우라를 계속 이야기하고 있는 거예요 처음 본 수 쓴 보라트를 받아라 단체 보라트 하나 둘 셋 찰칵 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 네 마지막은 컴백 기념 가족사진 컨셉으로 하트 해줘요 하트 오케이 끝 예이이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  아우 라라라라라 넌 빠졌쩐 라라라라라 넌 빠졌쩐 잘했어 야 잘했어 잘했어 뭐해 ㅅㅂ 똥찜 똥찜 내가 좀 줄게요 똥찜 예아 예 김박 예 우리 김박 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 이런 흰살 생선 매운탕? 아 매운탕 좋죠 매운탕 좋죠 아 저한테요? 너야? 글로벌 대세 아이돌 갓세븐과 함께하느라 갓세븐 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 I'm not, I'm not, I'm not, I'm not 도전! 아이고 기뻐 기뻐 신났어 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 계란 뭔가 잘못했어 계란 뭔가 잘못했어 이거 뭔가 풀칠한 것 같아 다시 한 번 할게 에이키문 가이즈 헬로우 아아 우리 그냥 이렇게 하면 돼 방안! 무슨 빨래야? 자, 도전! 도와! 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 야! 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 50개밖에 안 돼요? 50개 쉽지 50개밖에 안 돼요? 50개 쉽지 MOO transparency 빨리 가자 이미 가! 야 근데 한참 리듬 좋았어 어, 되게 괜찮았어 방금 vehicles 내가 내가 형이 엉덩이 내릴 때 손을 놓을게요 제복이 누가 좀 찍어주면 안 돼요? 깜깜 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 안쓰는 것뿐인 거죠 그리워주게 사니 그 어디죠? 말하고 싶은 말 또는 내 꿈에 대해 다 깨웠어 다 깨웠어 다 깨웠어 다 좋아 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 네 미래 몸을 잃지만 힘들어도 이건 순식이 많어 머물놈ま Any Jerry 몸을 잃지만 힘들어도 우리 먹는 것 서로의 눈빛 아무 걱정하지 말고 너의 맘을 넘나 그대로 대 다음 해봐요 안녕 구독, 좋아요, 알림 설정 잊지 마세요 안녕